nhớ rồi. Nhớ rồi. Cơ lúc về hồi chán đó. Cú hú mày đỡ rồi. Mày đỡ rồi, sáng ra chưa? Sáng muốn thở. Sáng muốn thở rồi. Cái nhà họ tự tu à? Nhớ nó cái nhà tu à. À, thật chả và tại chỉ nó có sở kiện để nó nhà họ tự. Để nó nhớ, bây giờ nó bây giờ là nó xuân phước xả. Xuân phước xả đó. À. Lú chưa bây giờ nó nhớ lên tiêu tụi chán à? Chị bảo. Chị bảo rồi. Chị bảo rồi. Lo là nhầm mong. Yo. Lo là? À, vì đi chơi giờ lo chán này học tua thế. Giờ tiền họ cho mỗi kỷ là gì hết đi tua. Hả lo? À, mỗi tiết tua học xa thì chả lo chán thì học chỉ xa tua nó có cấp học xa lên tới. Cú chỉ xa. Chỉ xa lên tới giờ. À, giờ vào đi lớp chán tập bé lúc chỉ bé chiều nó bộ tập bé phong chỉ mò là bé cùi ở tàu thiên chỉ mò thế. Tàu chỉ mò. Tàu thế lo? Để rong xiết này, rong xiết rong chỉ cần nó nào, cần nó lên tới tua thế. Ờ, cho cứ cho viên giờ thì cho lên tua. À. Ồ, lo. Rong xiết cái này. Nhìn lên tới có mua chơi xong rồi. Có mua cậu chơi xong. Cậu chơi xong hả? Cậu chơi xong kia rất là dạo bây giờ. Ừ, bây giờ thành không mà. Cậu chơi xong đi bộ trần cần thật nè. Trần cần thật tí xì dạo bây giờ. Trần chân cần cậu có tạ xí nó là nhiều xì là tôi cho nó rung cậu cần lên nó nhìn là ô xì là ô á chí. Ờ, là nhiều xì. Nhiều xì dạ. Nên tôi bỏ bóng cần rồi bây giờ. Nhớ khỏi trần chân cần cậu nè. Có cần thấy đi chá. Cái xong ý đồng hiện phát xa đó. Xong ý, ồ, xong ý hậu phát xa nè nó. Ồ, ý cực kia nó cho nên thế nè. Cái xài đó chí? Cái căn nhà. Căn nhà dọ. Căn nhà nó bố cho, ồ, ồ, tổng tế chỉ cho hấp xài bây giờ nằm mông nè bây giờ. Giờ là một chua lô, sát chua lô dạ bây giờ. Giờ khó chẳng chẳng là xong một chua kỳ kỳ nè. Lần nữa mà xong một chua kỳ kỳ nè. Nhà chủ mua hấp xài bây giờ mông và khó chẳng chẳng nhờ tiền mông tao là mình nhớ tao xia thế giá khó chẳng. Nhà khó chuẩn chứng hả nè. Nhà đi qua. Có thì cái nhà lúc rõ chứ nè. Chị nhà nồng phá nhà kia dọ. Nhà đi tới một tên tuần nữa là họ cho trâu thế họ xa anh có dụ lù lê xa tuần thế có thể xí tàu trả tốt cho thì rõ hơn thế xí tàu nè đi. Là dù thế có tàu đi chả nè. Nè thì tàu của họ có tù Facebook là tàu. Ờ Facebook là. Ờ giờ có dụ xí mô chế nhưng rong yếu khó rong thế. Tù Facebook đi chả. T-O-U-N T-O-U-N đua hả? Dạ. Ờ, chế định tài chính thế rồi chủ tàu thế hả? Khăn hắn cho rong chả? Lũ cho xe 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 đất đất hả? Cho mong là cho mong là? Cho mong hả? Ờ, là cho mong là rong là bây giờ sẽ mong là nè, nụ nào nhà bạn đó chỉ có hả tuần hả? Nụ nào nhà nụ văn sảo. Văn sảo dạ, chế thử tàu thì cho cái cần tới chế là tuần thế hả? À tuần nhiều xí xí, nhớ khó trông này, ôi trâu trông xí à, tao chỉ cần hút nó thế. À, đi chả là có, nó có nhau trông xí xí này đó. Trông xí à, trông xí chỉ cần này. Bên này có hủ đi chả nào? Có hủ đi chả có bất tư lùm không? Chỉ bao đó, bao phát xả là, à. À, sư điều này nó? Lumi. Lumi và Lumi. Lumi và? Ồ, đi chạy thì đã hiện trâu này mới đi. เป็นอย่างคือบูฮูภาษามงล่ะมาอยู่เมียงตั้งแต่น้อยอ๋อมาอยู่เมียงตั้งแต่น้อยตั้งแต่เกิดแล้วแล้วบูฮูภาษามงมันมีผู้ใดสอนบ้างหรือว่าจะใดยายขึ้นมาน้ำสังคมเมียงกันเลยค่ะอ๋อดีว่าเป็นยังว่าเป็นยังค่อยเงียบค่อยไปเนาะตอนนี้น้องมีอายุจะปี17ปียังเรียนอยู่ที่น้องคิดจังได๋เป็นหยังก็น้องคือว่าเว้าภาษาบ่ค่อยแจ้งปานใดแต่ว่าน้องคือมาน้องสุนมงแบบนี้เข้ามาร่วมในบุญกิจเกียงมากมากเหรออ๋อดีอนาคตนี่น้องคิดว่าจังได๋คิดว่าจะเรียนภาษามงให้ได้บ่หรือว่าจังได๋ฮะว่าสิเข้าภาษามงน้องได้เรียนภาษามงมาได้จะปีแล้วค่อยๆเรียนค่อยๆฟังได้อยู่บ่ว่าก็เข้าใจบางคำเนาะดีใจนำเฮ็ดจังได๋ก็เฮ็ดเนาะแต่ว่าพยายามเรียนให้ได้แล้วเขาไปใส่เขาจะได้มีอันน่ะสามารถอันน่ะฟังได้สามารถเว้าได้สนทนาได้อันนี้มันจุดดีที่สุดเนาะเฮาฮู้2ภาษาก็แฮงดีเนาะฉะนั้นน่ะดีที่สุดน้องยังเรียนอยู่ไสเรียนอยู่เวียงจันทน์ฮานอยเวียงจันทน์ฮานอยบ้านน้องนี่อยู่ไสบ้านอยู่ทางพลันไสถ้าพนันไซแถวลับล้ำ
ลักซี่บ้าแถวแต่ถ้าพนันไซแถวได้บ้าแถวด้วยพัฒนาการไม่ของอ๋อก็เดียวว่าโบหูภาษามงนอนก่อนยอดว่าจังสันดีที่สุดเจ้ายังพยายามนุ่งสุดมุ่งแบบนี้ระดีสุดแล้วตามธรรมดานี่เจ้าบอนั่นแล้วดีที่สุดเด้อลาขอขอบใจลามิเตว่าถ้าว่ามีผู้ใดสนใจเจ้าเลยเขาจะติดต่อจะได้จะไหนเอาไปโทรวะดื้อเอาดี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 ขอบใจขอบใจสนะเอามาสนะ2944525216ดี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 สุดยอดสุดยอดมีเฟซบุ๊กวะมีวะอ้าวบอกมาสนะลูบี้สิงจังลูบี้สิงจังอ้าวลูบี้สิงจังดีที่สุดดีที่สุดน้องคิดว่าจังได๋ม่วนอยู่บ่มาเมื่อวานกับมาเมื่อวานกับมามื้อนี้กับมาน้องคิดว่าอันน่ะเป็นจะได้อันน่ะคนลาวเนาะเป็นเจ้าภาพจังได๋ส่วนตัวนี้แล้วเขาจะมาจัดบุญกินเที่ยงจังซี่เจ้าคิดว่าจังได๋งามก็งามก็ธรรมชาติหลายเนาะอยู่ในบ่อนยุนมาขอนนี่ก็ม่วนไปใส่ก็ดีม่วนตัวดีใจก็เลยมา2มื้อสุดยอดสุดยอดสุดยอดดีดีดีสนะเอามีแต่ว่าขอบใจน้องขอขอบใจเฮ็ดจังได๋ก็เฮ็ดแต่ว่ารักษาบุญอันประเพณีของพวกเฮารักษาอันคิดของประเพณีสุดมุ่งบ่การนุ่งถือบ่การปากเว้าภาษารักษาเนาะนํากันเนาะเฮ็ดจังได๋ก็เฮ็ดเนาะได้ให้ได้อันผัวเป็นคนมุ่งเด้อเอาแนวนี้เดี๋ยวนี้เขาประจําการแล้วเอาไปก็ได้ขอเพียงแต่ว่าเขาหักเขาเขาหักเขาอันนี้มันจุดดีที่สุดเนาะก็เข้าใจนะเข้าใจเด้อเข้าใจเด้อนัดรัวกลุ่มไปหุ่นจ่าเนี่ยไปหุ่นจ่าเอี้ยเหรอสังอาชีอ่ะสังว่าเหรอโอ้โรงเรียนตึกปอก็ตัวเราว่าโรงเรียนก็ยังตุนใส่ตรงก็ว่ายังจับหูจับตาอะไรอยู่เลยให้มองหายเตียหนึ่งยิ่งเหนี่ยจงเกินเก่าใช่จงก็วิ่งปอๆได้ด้วยเนี่ยของเฟซบุ๊กเตะหรือที่จงก็รีก็จะตุนใจเยอะว่าว่าได้ช่วยอย่างเชื่อใจเยอะหรือยังจะเนาะเยอะก็ใจเยอะว่าเนาะเออมันหุ่นยุ่งได้จ้าเหรอว่าเกาจั่วส่งเกาจั่วส่งแล้วอย่างโอ้เกาจั่วส่งซื้อหน่าเหรอมีหยันใส่ซื้ออย่างไรก็หน่าแต่สิ่งที่เกิดขึ้นส่งเจ้าเจ้าใจเจ้าเยี่ยงตัวอย่างว่าขวาเต่าหรือนั่นมาอย่าขวาเต่าว่าห้องตู่หรือนั่นมาอย่าเกาหลีส่งสิ่งเจ้าขวาเต่าเนี่ยแล้วเขาต้องเกิดกุนเจ้ามาก่อนสิ่งใหญ่ตัวนั้นเกิดแต่ก็เกิดนะครับทุกผู้เกิดแต่ยังต้องยันลาเตียวโอ้ยันลาเดียนะเหรอมันเกิดพยันลาผมมันไปจากยันตุ้มห้องวัวเราดีเสียเลยผมกัดสาเจเทียบผมกัดตอนนี้โซลูมาเหรอเดี๋ยวเลยกันเราไปจะรู้เราเป็นจะเชื่อในจะรู้ใช่ไหมเออเดี๋ยวเขาลงเกินก็ส่วนรู้สึกจิ๋วจ้าอย่าเดี๋ยวเชื่อเนี่ยเรามาเรื่องเขาจะเก่งก็เก่งเท่าไปอ่ะเขาเนี่ยเขาจริงจังนะเดี๋ยวลินเตอร์ว่าในยอดท่าจัดที่เขียนรู้จักที่เป็นยอดตัวหนองเนียงอ๋อหนองเนียงเหรอกูตัวป๋อเนี่ยยินดีว่าชีเราเจ๊เกลินอนี่ปตปปเทียนหุ่นน่ะเออปอเทียนปอเทียนเหรอปปองกันจะจะเทียนที่ตลอดเทียนตอนนั้นอ่ะตรงนี้มัวว่าเชลซีตรงเกาหลีนอเทียยันเด็กกูเทียท้อไทยเนี่ยจะด้วยนอเอยันเด็กวันนี้ก็ปวดเสียเขาว่าก็ต้นจีนหุ่นนอเทียไอ้กูต้องเสียของเราเราเราเจ๊ก็เกลี้ยเทียบอ่ะกูปอดโตเทียไปจำยันใส่ห้องหลายตัวหลายเชียเทียตัวดอดีดินเนาะหรือตัวยันหาธรรมดาฮอลเลนหาว่าเน้นหาว่าจะคนอย่างห้องนี้นอจีกูยิ่งปอดโตเทียนี่ยันจะมีอันใส่ห้องตรงนี้ก็เนื้อหุ่นตรงสุดเลยอ่ะเนื้อหุ่นตรงแต่สิในตัวอย่างนะตัวก็เยี่ยมห้องตรงก็บริเนาะบริเนี่ยเนี่ยจิตใจตอนนี้เราตื่นสักเยอะก็มาเนี่ยจิตใจเนี่ยเทจิตใจไอ้ยาหรือนู้อยู่ล่ออยู่เจ้าสัตว์อะไรปุยสัตว์จะอยู่นะใส่หัวอยู่เนี่ยอยู่สีอยู่อยู่นะเราจะอยู่ยังเสาเชียนหาตัวยังเสาเชียนหาตัวเสาเชียนหาตัวเพียยาเขาจังจังหันหน้าอย่างนี้ตาไอ้ก้อนหาเขยเจ้าคนเยี่ยมห้องนั่นแหละก็ปอดโตเดียร์ตรงนี้จ้าไหนแกก็ยังมองหน่อยนึกว่าเขาจองให้อยู่จ้ะเนื้อผู้แค่จะอยู่ไหนนั่งแค่เราแต่ตอนเดี๋ยวไปจะมองหน่อยนึกว่าจะเออมั่วแต่ใหญ่จะจองลีน่าเจี๊ยเนี่ยเอาเหรอเยอะเขาจองให้ยันแต่ไหน
cả tiệm mong tăng tu chỉ yếu chỉ cho chơi thế nào mà nhở giờ hai tiệm yếu một cái nhất ở Việt Nam là xịp bằng thế mà nên những tròn đã giờ một tên lúc công chân tệ Việt Nam là chặt chỉ bên châu thế nào là giờ lấy qua sát thản thu là chặt chỉ bên châu thế nào nên bộ trưởng làm mong thêm một chút xí nà thế nhở giờ đi không mà trưởng chết hàng nữa một số trong tế từ là yếu chủ do can trong yếu hay mong thế yếu chủ nào chỉ cho mong còn là hết còn trưởng chết hàng à như thế đó giờ cứ thật thà đi nói thế mà không muốn tiếp tục nâng sách coi thật chỉ nói là họ sốn chạy hàng thâu đi là lỡ sáng nó có chuột lùi tên anh ấy vừa trả thì tít tao đâu có nào tít tao này của chúng mới sập tông là tao họ Facebook là tao Facebook tiêm vừa sập tông thì là tao nhở à giờ đây giờ có họ chỉ ở đây là hay họ chỉ kiện chạy họ muốn tao là những xã vô thế thế à mà chỉ là đi chả tụ sập tông đi chả giờ nên là nè tụ sập tông đó à chỉ chú áp lão bé chỉ bé chú à chỉ chú áp lão bé chỉ bé chú à chế chả có họ muốn nhận la tiền nữa họ tít tao chỉ tao có ở đây tụ Facebook này đi chả tụ Facebook nhở anh chả yêu mà anh chả yêu sướng quá nhở anh chả yêu quá chế cái tiền sau đó nãy phong sự nó nè chẳng chơi luôn phong bồi co lại rồi cái này thì có gì là những chỉ à món này sổ hai luôn lo là bây giờ này hai luôn phong cũng mang chỉ chơi thế à ai đi không phong chỉ vừa tay luôn phong rồi phát triển chân này cho mình xài nè chẳng chân kêu bây giờ xài mà hai nhà kia thì chỉ lo xí này chỉ lo những nhà là chứ ta chỉ giờ đi chơi là xịp bằng lửa hai năng nhà là chú cha thế chỉ mà phát triển chân bây giờ mua bây giờ à tăng tuổi phong là cho bớt chơi bây giờ chủ nhà có những phong tiếp bây giờ chủ hai luôn phong tiếp bây giờ chủ à cho lên mong thế cả và phải cho họ từ là thiết trưởng thì ô tuần sau nó là mong là gì thiết trưởng chân được phải à giờ họ trưởng chân hàng à có cũng chưa có trong cuộc có xét chờ xuất sản rồi à thật chỉ đâu nhưng thật chỉ mình chỉ là à có xét thì bao mà đi phải chứ à có xét mẹ xa chào à bu xa chào điện nào rồi chỉ giờ phải mua ít tủ tủ ấy mẹ cho chỗ gì thế xin chỉ vô chả rồi xét nó phải thả lưu lo phải những tổ chỉ nhà kia mẹ nó chẳng tao thế rồi na đặt chân lên tôi à giờ thì mà chết tên này hòa luôn thâu hòa cái tàu chở những chẳng chia sẻ thế này à nhớ cái câu chuyện chân hả nè giờ thì chỉ tàu tôi đi chơi là cả ship gì nữa mà nhớ nhớ câu chuyện chân cần gọi trong sẻ được con hú non thế hả nó à nhiều sỉ là lò dây nữa nó ô chờ được con này ô chờ được con ô chờ ý à ô chờ nhớ rồi à ô có giờ thành phong này giờ bây giờ mà có lo xét chở thiết gì sáng thì anh thành lo nó à trong xét tổ chức còn luôn nè à có tua thì tua tua xiềng khoảng điện á à tua chỉ học tua sao nè nó ồ cả đó đó cả từ miền chân Hà Nội chỉ có cung đào tu miền tây và chụp phong lùm hông của ta và cung đào thành đó ồ, giờ con đông, có hai lùm hông kiện kia nhở, có lùm bê hồi chân ấy, ly đó, ly sừng, sừng phong khá nhở, ồ, thành phong khá mà tí cho, một chờ ta chỉ tí cho từ hai hai dữ nữa, có lo xe một đi non gì đi có xe mệt mình của cha, tao chở tài nhở. À thế rồi giờ tạo bên chị nữa à ta còn cũng chưa có những sếp cần gọi là giờ có dùng cần câu à tại vì nó có chưa xong nên gõ xong xí nè nè nên gõ xong xí mà chừng giờ dùng khóa pizza của nhà chỉ chờ xí nè giờ có dùng hàng nè trong sếp tổng chỉ còn lúc nào thế giờ mỗi tên tôi nên hơi là sếp và ít thật thản thế nào là họ và à sơn chạy có lấy vô trả tiền thiết trả tao con à mỗi bữa sơn tông tên là tao đó à giờ giờ có dùng sếp giờ các giáo sư mua là những giáo sư gì vậy nè à giáo sư này mua là như thế nè ờ đó à bấm vào Facebook tên nữa mua thế đó là thế các tôi phải tiết trả tiết thầu sở tông hôm bữa sở tông bông cao chỉ chun gì là vư kha à vư kha nữa đó chị phải làm không sư giờ à cho nên là chị lấy chun chế tàu cao sư giờ à nào cho chúng cha à đó à chỉ có nhận nó có sợi cơ là giờ nó tiền sợi được cơ ô tụi mình nhận sai nó nên những ta sợi có nhiều phong nè ta chỉ nữa chỉ chốt sợi lùm phong hằng phá nhà nhà thiệt đó nè có hai lùm đó nhưng mà chỉ bố có hai lùm đó nè tận đây là nè à có chuyện chân hằng trong xe này trong xe tôi chỉ cần nó nọ là trong xe này
มันจะก่อนยันตรงโซเชียลเหรอยันตรงโซเชียลเลยเออใจในย่องเขาตื้อตัวเที่ยวจันในเขาตัวจนจนเหนือนอเที่ยวย้อนเดอแอร์หนองเวียงคำหนองเวียงคำเหรอหนองเวียงคำว่าย้อนเดอดงโดกแต่ชีนี้ย้อนดงโดกเจเจเดอดงโดกพอเจเจดงโดกพี่อ่ะเออหนองเวียงคำพอเจเจก้าดงโดกเที่ยวจันนั่นน่ะเออยาเขาจังเจงเกกูปอดในตัวเหนือนอในกุนหักคนจะมองนอตัวชีนแต่รุ่นเนี้ยแล้วรู้ว่าป้าหน่อยวันนี้ในตัวปอปอเหรอหรือว่าจ๊ะตัวปอปอจ้ะตัวปอปองกันเหรอจีต้องกันก็แต่ชีแต่ชิงแต่ชีฮะว่าจ๊ะลงเราเจ้าเราชีเหนือนอแล้วหรือว่าจ๊ะจอนตัวยังมุ่งเจ๊เราชีเหรอเอออย่าลืมกันมาจีโม่ลงเราต้นเราบ่จีโม่จีโม่เหรอจีโม่มาใช้ขนมอู้ตั้งสีต่อลงเราได้ซื้ออย่างนี้นะไปจ้ะน่าชีตอมไอตัวร้อยเปอร์เซ็นต์อีปัวเปอร์เซ็นต์นี่ว่ามองหายบ่เนี่ยชีตอมว่าจังยัดตัวขาเตี้ยชอบจังยันเต้าตาเสียยอดเต้าตาแล้วงั้นกีตาร์นะพี่อ่ะชีตอมป้อพี่อ่ะยัดขาเขาตรงเกอร์ทัดสินต่อเกวียนแล้วก็ถันเดย์เขาเป็นชีก็นุ่มไม่หุ่นใจเนี่ยนุ่มเบลคลีนตาเนาะคลีนตาจ้ะสังเกตชีนี้สังพงท่อแล้วย้อนตอนไหนรู้รอน้องเวียงคำจ้ะโอ้นุ่งยงไปเจอแล้วกูชาชงซื้อหน่อยอ่ะกูพงกูชาชงซื้อเนอจังจังเกิดกูยากูซาดีก็ยื้อตุนใส่ล้วนซีนี่นะจังจังจิตใจนะกูซาดีก็จังกันได้แล้วอ่ะเออโมชาเกิดโมชาเหรอโมชาซื้อหน่อยอ่ะตาต่อยเตี้ยซื้ออะไรอย่างนั้นก็มุ่งความฝันเด็กก็เกิดเตี้ยก็ยังมุ่งที่เกิดเตี้ยเกิดเตี้ยโมชาเหรอกูมุ่งความฝันให้เตี้ยสามูเกิดอย่าเกิดโมชัววอเกิดแพทย์ซาแพทย์ซาเต้นเถอะขอมอหรอป้าที่หนึ่งป้าจะนั่งจอนเย่เป็นพงมาจนหนึ่งจอนใหญ่จ้องไรถ้าเชื่อก็เป็นพงจนหนึ่งจอนใหญ่จ้องเตจิตายแต่เราแล้วเนี่ยต่อเชื่อกับแกนึงเทียนนะคนจะก็เขาล่าเตจิเผ่เทียอยู่ใจอยู่ไอ้ตุเพ็ดอยู่ใจก็ยิ่งจีอยู่ใจเลยอย่าอยู่ซื้อสมองใจคนเดียวอยู่เนี่ยเลยอ๋ออย่างนี้เตจิอยู่ยัวจู่ว่าต่อว่าเช่นเดียนะมาอย่าอยู่จู่เนี่ยอยู่เนี่ยที่ว่าว่าเช่นเดียเออย้ายข้อจังเจ้งหันเลยจังเจ้งเกินก็อย่าเตี้ยอยู่มั่วขอรุ่นก็จะรู้เป็นพ้องก็จะเยอะขอจังเจ้งยาตลอดมามั่วจะสีนั่งเตาซะจับป้อนเหนียมพ้องเราอย่าเตี้ยยันใส่นั่นจีเลยกูชิชัวเกิดจ้องจิตานนี่เรายาตลอดเป็นพ้องกูย้อนต่อเชี่ยวชาจีกูชิชัวมันจะเกินต้องเกินได้จีอ่ะไปยันใส่ชิชัวเกินต้องเกินได้จีขณะจะเขาว่าไปชิชัวมั่วหอบมุป้าตัวจะมั่วมั่วเตี้ยมั่วมั่วมึงกินจีถมมั่วจะปะท้อเราเตี้ยโลนั่นจะชิมั่วจะว่าอย่าเตี้ยชิมั่วจะใช้ชัวน่ะขณะนี้ขอจังเจ้งนะยังก็มาว่าจะเก็บบทสวดมนต์ในไปตรงเชื่อที่ชนเราแล้วก็ฝงเราลงก็ก็ตอมก็เจอก็เชื่อเนี่ยเชื่อใจนะยังนี่เด็กแต่ถ่ายนั่นละยังห้ามว่าแต่ตัวนึงเขาจีรีเนี่ยก็เที่ยวเจ้าเชื่อเลยละสาธุรู้สีแต่เด็กซื้อน่ะพยอว่าจะที่ติดต่อตัวก็อย่าที่พยอไม่ได้อย่าละจริงจริงยังแต่ก็มัวผมว่า information แต่ก็เต้นในสีเดียร์เลยติดต่อตัวก็เต้นนะเต้นด้วยจีสต้องอ่ะจีสต้องนี่โยจ่าที่ติดต่อตัวก็นอนยันนะ Facebook ละเต้าอ่ะ Facebook เหรอเนี่ยเขาจังเจ้งนะเนี่ยน้องมันต้องเต้าอย่าเลยยุคเฮตัวซื้อละเต้าที่อาเตียเขาจังเจ้งมาว่าเป็นหนูนั่นมามัวใจหนูแต่ชีก็ชีมัวก็มัวใจว่าชีเต้ละเต้ต่อเลยชีโยจ่านะเจ้า Facebook ดีจ้าอย่าก็โซเชียลมั้วเจ้าหูด่านะจ๊ะด่านะเหรอด่านายโซนเตอร์มองหน่อยเติมหลอนเตอร์โซนเตอร์ภาษาอังกฤษภาษาอังกฤษจ้ะ DA จ้ะนี่เธอซื้อโอ้จัดจ้องหัวเนี่ยย้อนจันทร์เท่าเอโต้หัดหนักเงินมองอ๋อก็เงินมองเหรอโอ้อย่างนี้แต่มาอยู่จุยอ่ะนึกถึงโมเสียเตี้ยอยู่จุนเทียเตี้ยแล้วจ้ะย้อนเทียแล้วดีสิจินเทียจีปอนะเว้ยฮะเน่อย่าให้เขาจังเจ้งหัวน่ะกูปอเต้าเตี้ยว่าก็ยาตุนใส่ว่าตัวปอปอนหุ่นนอนเที่ยวอีกก็ปอตัวปอปอนใส่ปอนลูกปอเที่ยวผมมาตุปอนหลุนดาวจงจนเสียต้นนี่ปอปอนเที่ยวชิมัวชิมัวเหรอเดี๋ยวเต้นเจียมมงต่อเสียตัวได้หมดเนาะปอนหนองเวียงคำตัวเสนอเนาะประมาณไปเจ็ดกิโลเมตรประมาณอีสมมงอีสมมงเจียมชิปอติไปเจ็ดกิโลเมตรถ้าชิเต้าท่าจานแต่ว่าหนึ่งก็ไปเจ้าหลังนะมาย่อหมอเสียติดเทียมมันที่ตัวเต่าเนาะจะไม่ไหนเนาะเนี่ยเขาจึงเจ้งหายใจก้อนหัดจีคนเจียมมงนอนเที่ยวก็ใส่รองติดเสือเจ๊น้อยย่อกูออกแบบเองซะโอ้เนี่ยจอดก็เจ๊คนเจ๊นั่นเหรอลงเสียหังโอ้ก็ออกแบบเองนะ
ก็สายเต้าเท่าไรล่ะอย่าเรื่องติดสายด้วยก็อย่าคุยอยู่จังบ้านน้องมันโดนเลยสายคุณแต่โอ้จังจังแห้งจังแห้งจังแห้งยังนั่นน่ะจะก็เอาแบบเต้าจีก็มดชาวเต้ามดว่าก่อเต้าจะหูดันแต่ที่นั่นเจอแล้วมาเลยมือสายพี่อ่ะย้อยขอดจังจังแห้งน่ะนี่ก็ประสาทเด็ดตอนนี้น้องก็ปวดมดเชื่อน้องก็ปวดจังอย่างเราสายจะก็หนาที่สายตัวอยู่ตัวไหนกูยังเจอช่วงละมั้งเหรอประมาณเจอตรงนี้ไปเจอตรงนี้จะขึ้นเจอเหรอจะขึ้นเจอในตรงนี้ก็จะขึ้นนอนนะประมาณชี้เซนเตอร์ชี้เซนเตอร์เหรอยาเตียยากูจะมูจ่อเขาเอยามึงที่ตุนฮานูเตียสาต่ออีเจงก็เจนอนอยู่จากที่นู่นตัวก็มาหมาลิชอบเฟตตัวก็ยาตัวกูต้องมาเออยาขอดฉันเจ้าหายันนั่นนะอุณหภูมิที่รีออดเขาเตียชี้เขาเตียโฆษณาหม้อของยาตั้งชิมาเตียวเตียวตัวหันเหนียเนี่ยแล้วหันเชิดโตเนี่ยอยู่จ่าเจ้าขอจังจังฮันนู้นเอาโจทย์ก็เองก็ถามเด็กลงนี่เนาะโจทย์ก็ไหนเนาะตรงเชื่อตรงก็รู้เชื่อเหรอโจทย์น่ะโจทย์ก็ยันตรงอ่ะก็ลงไปฮุลิจันเนาะป้าจงป้าจงเนาะป้าจงสังกัดจีสังจ้าเหรออ๋อป้าจงจ้าเนาะรู้จักติดตัวเบียงคำเบียงคำเหรอเบียงคำเนาะอย่ารู้จักเนาะตัวท่าจ่าเธอท่าจ่าหนองแตงหนองแตงเหรอซอนหนองแตงมามูยังคำอย่าในจอนใส่มุ้งยังคำให้รู้มุ้งมึงหมดแล้วเหรอชิมไม่ยากเนาะก็จะสั่งจ้าเนาะยังสั่งจ้าสั่งจ้าเนาะก็มุ้งจ้ามุ้งจอนใส่ตรงก็หมดนั่นได้เหรอก็ช่วงทดลองได้กูตัวจะเจ้าชาว่าตอนนี้ต่อกูกูมาเป็นตัวพุ่งยิงยัดต่อเนาะยี่ตัวจะต่อได้ใช่ไหมยังโกนี่จังไม่เหรอยังไม่จังก็อาสิบยาก็มาเจ้าช่วงแล้วเจ้าช่วงก็เจ้าช่วงแล้วก็ตัวช่องพี่อ่ะอ๋อจังกันได้แล้วจิกันละจงเสียนะจงเสียขอเดียวไปตอนนี้ถ่ายโซลินสตูละนี่ยังเกิดนะโซลินสตูทำอะไรก็จังเจ้งหันนะจะเป็นไงนะไปมองมาอีจื่อไปเนี่ยไปจ้องซื้ออย่างเจจันนึงจะช่วยกันได้เจจันไทยเราจะที่ช่วยกันได้ที่เจเนี่ยน้องเราไอ้เสียอยู่จีนนั่นเราจะจิกันได้ที่ทำอะไรเขาว่านี่ยังจังเกิดนะเจจงเสียหันก็เกิดเนี่ยจะมาจีมาเช่าเนาะตื้อหมอชาเหรอแล้วหยอกพี่อ่ะหายตาตานะยอเกิดตาหมอชาก็ยอภาษาตียอเกิดต่อเถอะสามอ่ะสามเหรอสามโมกิบุสวยยอมเกิดต่อไว้ตัวชี้ใช่ตัวพ่อรองเท่ใช่ตัวพ่อรองเท่หรอจัวจ้ามาเกิดกับเตี้ยเนาะเกิดกับเตี้ยถ้าเจตอกันได้อยู่มาเนี่ยฮะสาตียอมหมอชี้หยอกเจมาเรียกว่ามุต้อนั่นสิยอเขาตรงเชี่ยตรงที่กันหุ่นหน่อยบริการตัวของชิบิเจียวนั่นก็สาตอริจ่าซื้อรุ่นชิบิเจียวนั่นหยอกเราเจ้าภาพเราจุดจ้วยอย่างนี้เถอะยัดเตะช่องเตี้ยก็สาริจ่าซื้อสาริจ่าเนาะป๊อปเทป๊อปเทเหรอไอ้ยาบีริจ่าก็เตี้ยตุ๊กกงมาอ๋อสามตัวจีหรือว่าลุยส่วนที่ชอบสามตัวสามตัวอ๋อจีตุนจีชอบเทียทอดโตไทยรัวแต่เตส่วนรุ่งก็เทียตุ๊กป๊อปเทียยังก็จุดเจ้าหางยาจ่าก้อนหาเจ็ดคนเดียวนั่งก็เกิดชาเนี่ยจอดก็เจ็ดคนเดียวนะก็เสียก็เสียแล้วติดเสียแล้วก็เสียเองก็เสียเองใช่ไหมเราเสียเองค่ะชีเสียแล้วเลยเสียอ๋อแล้วเจ้ามันจะเสียอย่างโอ้ยขอจุดเจ้าหางนะเจ็บปั้นเท่าไหร่ก็ตัดก็ตัวแข็งจะปั้นเท่าไหร่ก็ตัดตันเท่าไหร่อย่างเยอะขอจุดเจ้าหางนะไม่ได้นะยิ่งใหญ่ตัวหนึ่งเหนียเทียเทียรีเต้าหม้อปั้นเต้าตรงหมดเลยเนาะเราเทียรีกุศลเดชแต่เต้าปั้นเต้าหมดเนาะกุศลก็ชี้เป็นเชลุลีอินลีเต็นเดียยังช่วยชอบอะไรบ้างอ๋อเจ๊เกินเดี๋ยวเราทำตัวสุดเจ๊ใช่ไหมจริงเดี๋ยวเจ๊จังเขาอยากใส่ปั้นเต้าต่ออะไรบ้างหายเกินก่อนเลยนะไปจำเป็นใส่มองมาหายหมดเนี่ยมันเที่ยจีนยาใหญ่ตุ่มมองตุ่มยาตรงไหนเหรอตรงเชี่ยตรงที่ก้อนนู้นเราเตี้ยอย่างนี้นะยังเมื่ออีแต่ถ่ายหน่อยเมื่อเต็มตรงนึงเลยปอกก้อนเนาะนอนรวดสันซีตรงนี้เนาะตรงก้อนเชี่ยนี่เนาะเตี้ยเลยภาษาที่ก้อนเนาะอยู่ริจัดที่ต้นเชี่ยตรงก้อนนะฮะแล้วสันเชี่ยก้อนแล้วสันปอกก้อนแล้วสันปอกก้อนแล้วยุ่นเตี้ยก็ต้องริจัดเลยหรอผู้สาวต้องโตที่ชีน่าหรอจิตต้องไม่ตุ่นรู้จุดจังจังวะหรอยังก็กลับมาหรอยังมั่วซื้อเตี้ยยังยังเลยมั่วก็ตุ่นสาวต้องยังไงมั่วมันเด็ดเลยมันเน้นหรอมันเน้นเรายังโตจู่จ้ะชีพลอสุนีชีชายีชีพลอสุนีชีชายีชีชายีตักกา
chỉ cả tiền lớn mà đi xa ép được coi chưa? Có một Facebook tên đó? Facebook hả? Mà một hả? À, đi chả? Sao? Sĩ Sư Đà. Sĩ Sư Đà nó hả? Đó, đó là kít. Sĩ Sư Đà chỉ tàn đến đó xem hả? Sao thế hả? Hả? Chỉ hả một tỏ khác đi chả thế? Sĩ Sư Đà. Nhua nhang bao, nhua nhang bao nó đó, nhua bao giờ, nhua bao nó đó, à, giờ đi con mà thiết định sẽ to nè, bên này nè, trong xe hàng trong xe tôi chỉ con nó, họ chẳng chẳng có chẳng cần ta thiết chẳng cần bao xa chứ, à, cầu cho xong rồi, cầu cho xong xứ giờ, sao mà giờ chỉ nè bên này nè, à, dùng con bỏ đi này nó dùng trong ý là lúc ba ấy. À tôi nhau trả bò nè giờ thì chúng mình đây chẳng nên trong công sĩ lúa hay lúa luôn xin nè lúa trả bò chỉ nó rồi nè à nhưng mà nãy giờ chủ vô đi chợ lâu đó xem mà cần ta cần thiết à hôm nay phải chuẩn chăng nè để trong xe tôi chỉ còn chỗ nào thế hả trong xe tôi chỉ còn có chỗ chưa có chỗ nào đây nhớ rồi cơ trong cổ lịch nay tua trong cờ thì nó cú dương xa nô nay ít tuổi rủ thiết rồi nè cú cú nô bé tu đau lòng đó là thiết cú hà xa là nung co thiết rồi nè cú chơi co nó gì thì co chẳng nhờ ít tuần sai cú và thiết lo là cú lo tới khi mà cú chẳng nương nhau nhưng chẳng mẹ chơi à bên mà đi bên chơi xong đấy à lo là cha năng cầu ý xong à năng cầu ý xứ nè chỉ tàu lò nữa năng cầu ý xứ mà chỉ lò đi nữa bên này nè bé cho nó là chỉ châu xong là bóc châu tới chỉ châu nó nè mà bé tới chừng luồn một nó thì đến này mà chừng ok cơ nè bên này nè trong xe hàng nó là gì cơ ở đây có luôn bé huy chả huy puna nó puna nhở puna sừng nó chi sừng thò nhở sừng cũng không thò mà nhưng mà tí cho hai xin nữa chỉ đó đi kia giờ ở đây bé hai mông này cô nói thiệt là cô thì giờ bây hai mông cô mua sẵn cái trong người đây giờ dùng bỏ tiết tuần hồi mông thoi trong đầu riêng là dùng bộ trưởng sát thì dùng thả là tiết là dùng lúc xét xả đi chả dùng cô bỏ là trong đầu hiện mài thì dùng cái chỉ mua lúc xét thả đi ta để cho mông thoi thì dùng cô trong xét dùng mấy cho nó mông thoi trong đầu giờ khó chẳng chăng nè bây giờ chụp xua bây tây giờ trong đi nó thầu tiếp bỏ tàu là bây giờ bỏ tàu cá chỉ li khả năng khảo vật bên phong tầng tu bây chủ khởi kia trong chỉ giới nên nát tê con giờ nó này bây giờ nên nát ô chả cụ bỏ con nát chỉ con giờ nó cua giờ hai cần cầu thế cái nó chỉ đi tung đi thất trả đi bây giờ chỉ nó nhỏ đi bao mà đi sai gì sen đó một phần thao lúc cầm mỏ là xin đó thao lúc cầm mỏ giờ lúc cầm mỏ chỉ ít bao đô la ồ thao lúc cầm mỏ thao đi xin à chỉ bắt đầu thao lúc lúc sáu thì có lúc sáu nọ chỉ tốn thôi lúc sáu nọ nhiều tăng hai thiệt nhiều ô giờ này thầy mà chỉ giờ đã đi nữa chỉ giờ và giờ yêu chi nhiệt thì tiếc yêu bồi yêu tốn hả giờ này nè yêu tốn mà giờ yêu chi chuyên nhiệt chỉ riêng yêu chi tốn hả đấy à bây giờ yêu chủ nhiệt xứ xứ mà tiếc tốn bây giờ có riêng nhiệt cái kia thì yêu tốn hả bây giờ là có sợi có chỉ nói yêu e bé tử bé sợ họ này tử này à ô chừng chân kinh của nó cú trưởng hạt tiền giờ tiền muốn hàng hòn sủng chạy là tiêu việc còn tít to đó nè thế giờ mất tiền tôi sủng chạy nè là vô tít to to có đi trả hay là lấy giờ sủng chạy họ sát thả lũ chi tiết xí lộc bồ giờ tít to to tít to to mà tao thích gì lắm giờ họ chuyển trang hàng nhân thế này có cú nụ có mua đó chỉ là tao nhớ để có tụ khen người có mua chạy mua có nhưng mà chạy chỉ mua cần gì mua chỉ được bé á cho họ nó mua từ Facebook là Facebook là mua có từ Facebook trong xe hàng được có như thế này mua có từ Facebook là cho họ nó như thế này Puna, C sao ạ? Sao spell P-U-N-A G-P-L G là gì? T? T T à? T-P-L Ồ Puna Puna, T-P-L Ồ, Puna ta chỉ mà đi hả? Sao T-P-L T-P-L, tỏ cá chỉ nát cho đi chá, chế không gì hả? Chế không gì hả? Sip lúc bốn sim bộ chạy chân đó. Chị tu nâng nhân rộng đi có chạy chân nó mà nhỏ. Hai cân gồm lên đó nè. Một tí tu nâng là hoa nhiệt thiết trâu là là hoa dùa nông tuột có vô đi lỡ có lúc rõ nhá có tên gì ở đây là gì? Nhỏ nông phá nhà. Nông phá nhà nhỏ. Nhỏ nông phá nhà bây giờ tỏ nó siêu rồi tỏ nông phá nhà nó. Nhỏ nông phá nhà. Nông phá nhà chỉ là cú dân tờ đu kế lệ chứ. Nhỏ khám ạ. Khóc khen tờ đu kế lệ mới cho mấy sáng đó nhỏ. Thất trả đó bây giờ.
哦，这多真的，这嘛哩天了嘛呀，满天嘛哩，有木些爹爹有住多个真的了嘛呀？啊，种些行业的呢，对那呀，没不种的农活呢？啊，鸟，你看我种的是靠边鸟的，没得意思。啊，这阿古的爹爹有哇，年有年阿姐没还了，这古去种行了嘛呀？但是嘛，有木些爹爹多包人提了一声到呀？要么多弄一下来捏走个呢，我包那来来，个要煮么的来捏了，要来炖着捏太子来捏了，硬成刀贴。嗯，这捏太子捏了刀，么的来捏了刀。哎，也煮么啊啊，好个嘛，有么糖嫩刀呢，样的呢？要搞整正行，搞不整干的的。干的干。干的了。搞搞的。搞的呀，看那比赛我干啥？哦，比赛我干啥？古天宝就多干刀些，我那干菜好搞的了。嗯。菜磨嘛，磨铁呀，新菜磨是什么？哦，原来搞嘛正经哈，这好的又搞又搞，这好哎，咱能吃出啊，咱都吃出啊，咱就都种多，咱才吃多呢，这有铁呀，一顿能一年这好好啊，这好么是吃生的呀，不呀？啊，古菜单菜磨是到么就搞菜那的，古啥么搞搞。啊，冇做，冇做，就那天。哦，以前包的，为啥会咁差嘞？有阿姐，但是以前阿姐做到包容了，又搿么做？阿姐给么我弄通呢？啊，搿叫搿我给我姐，我啊，我那个爷爷。哦，这个顾客在那起来，在那地寻找。要干嘛？要一个正经行呢。哦，搿个兄弟了。搿兄弟啊。兄弟了，都要点大钱了呢呀？要领的呢，正经行，有一顿菜是有冇帮生活的搞的。哦，好正经嘛！你这自行车的有住在都包容他呢，啊，要么一靠困繁荣，跟我铁个路弄了，因古刹的团队要住荣，所以讲的，我一路路荣都搞搞个在都路个，真新年吃啥呢？啊，啊，然后呢，啊，让你搞个么 Facebook 的故事呀，啊啊呀，从现到然后呢，那个台那从现呢，我找着个天了，找着个通了呢，那种啊，那种多的呀。啊，你啊，你又要没人采访呀？不要你得，要了。中学中学同学在弄呢。啊，你啥里家你好多工资被交的呢？你要好多多啊？你不省呢？你不能来了？哦，期末学习多去找人对了来。莫学个给呀，太多做中队呢。刚才被伤掉了。哟，他被伤掉了。要伤掉呢，我们伤掉掉喽。啊，弄一头肉肉样的呢，他自己那哎呀，滚那些好像呢，搞狐狸精呢。赢了，剩下几？什么炸药？要伤掉啊？卤肉狐狸精？要么香烤。香烤，这卤肉狐狸精。มันเสียงข้อมันเสียงข้อแขวงหัวพันสำเนือยอกเออให้ตัดตาเนอะก็สารใจก็เที่ยวตัวจนตรงเต้นเนอะตัวกันนะเหรอโอ้เจ๊ตุนใส่จังจังหมดเลยนะนายเหรอจังจังเกินเงาหน้าเป็นมีเหมือนใส่มงจะเตี้ยนี่ตัวตรงเต้นตัวเตี้ยนี่ตัวเชี่ยวเชี่ยวเหรอยิ่งพยายามตัวกันตายอยากขนาดอยากจังจังก็กันนะเถอะดอนนกคุ้มอยากก็ได้จ่าละก็ตาชงน้องเกล่ะอ๋อเกิดสายได้จีเกิดคนใหม่เกิดคนใหม่เกจใจริช่อให้ตัดตานะยังก็ยังตุนใส่เกจเกจใจริช่อว่าไปยันใส่หมดเจอคือเกาหลียังต่อการก็ต้องว่าอีตุนเสียบล้อมดูเลยยังก็ยังสายจัดจะเป็นพ้องเต็มนะจีเป้าเหรอก็ยังมัวตัวเอตัวหายปล้องหายตัวเอก็ยังบริจาคหนึ่งไอ้พอดีผมห้องอีหยาไอ้ตัวยาก็คือตีตัวยาก็นั่งจ้าเต็มเลยนะเสียก่อนย่านจังซื้อเหรอเสียก่อนย่านจังเทียมมรุจุยกับรองจุยจี้จุยลีเหรอที่ชีมรุจุยกับรองเหี้ยเกตัดแล้วเหรอเหรอขอจังก็เกิดว่าใส่เกียร์ใส่ปุยตุบล้นทุ่นเต้แพงเหรอคนใหม่แพงเหรออยากขอรองน่ะอยากขอจังจังหังอ๋อไปจนใส่ห้องมาหมดจะเจอแล้วนะเทเรตเกิดแล้วนะในตัวเชื่อเกิดเทียมว่าต่อก้าโตเกิดเทียมแล้วเราหอมสีจะไปเจอให้มองเทียสีกับมุนโตอาจจะไปมองว่าโยริจากับไปมองว่าเจียเสียที่นะเขาจังจังอย่างนั้นนะตรงเสียตอนจีก็นู่นน่ะยี่มันที่ตัวหนึ่งน้องก็ถามแต่น้อยแล้วเขาสาจีก็เลยโยนเทียก็ตัวริจ่าอ๋อไปเอ็นที่เขาเฟกเขาเฟกมั้ยเฟริจ่าแต่ตัวเฟริจ่ายังจ้าเหรอตรงเสียนะตรงเสียยังจังเหรอภาษาอังกฤษ
ฮะภาษามงโจภาษาอังกฤษอ๋อภาษาภาษามงตะชิยังจังโอเคตรงเชียตรงนี้ก่อนนะยังไงนะตัวตอนนั้นนี่ก็หุ่นจันเนาะก็หุ่นจันเนาะสั่งอะไรจีนี่สั่งเกลือตรงเชียตรงนี้ก่อนหุ่นนอนเทียนจ้ะจะได้เจอเราว่าตัวผสมขวดตัวได้กันก็อย่างก็ตัวชอบดอกกระตือตัวกันตาเทียอย่างกันตาเทียนนั่นคงตัวอย่างก็อย่างอยากเขาจังจังกันเอาก็เกิดกิจการที่ชอบเท่าไรยันนั่นน่ะพี่อ่ะอยากเขาจังจังน่ะไม่ได้น่ะเนี่ยมาจะโตเชื่อกันเถอะโยดิจาระวัวตั้งชิมาเป้จันทร์ใส่พงน่ะเป้ยังลูกก้นมุ่งเป้อิทธิอะไรกูพงหล่อหนึ่งเดียอิทธิอะไรกูอาจจะตีเต้นเนี่ยเต้นจิ้มบุกเกอร์เจอแล้วเต้นชิโตเกอร์เนี่ยนี่เราชอบตุ้งเชื่ออย่าตาลาละเจอเช่นนั้นนี่จันว่าช่างต่อการนั่นนี่โตเชื่อกันเถอะบนนั้นนี่ชอบจอดเชนน่ะเกิดเตี้ยน่ะเกิดเตี้ยนช่วงตื้อเกิดเตี้ยช่วงตื้อช่วงตอนนี้เราจะเกิดเตี้ยอย่างก็เกิดใส่แล้วจีเขาว่าเกิดเจริญช่องนะเกิดแพงเนาะเกิดอย่างก็ตัวชาเป็นอะไรอย่างเดี๋ยวเขาจุดเจ้งนั้นไม่ได้นะจะชอบเชื่อกันแต่ย้อนจะเราเกิดเต้าเทียเขาจุดเจ้งมามึงเทียเขาหรือเกิดเต้าเทียจิตันแต่เราย้อนอยู่เต้ามัวหรือเราเกิดป้าอยู่ให้หนึ่งเทียป้ามึงจะเกิดยันยังนะจิตชาเทียตัวมันจะว่านั่นน่ะเนื้อตัวป้าจุดยันละนั่นน่ะเจริญรถเต็มลงเราจะรอดลงเราจะเตะชิ้นยาจะยาวเราเตะชิ้นยาจีเกาะตัวเตะอยู่ชิ้นยาจีอีตัวเตะโดดกูจะชิ้นยาละเท่านะยันเราขอจึงเชียงคนเดียวว่าที่จะเชื่อผมที่เราลุงก็ต้องหรือลุงเชื่อสานะตอนเตะวันนี้กระเทียยันเราลุงเชื่อจะก็นู่นเทียว่าก็สาริกาก็จะทนายตุนชัยห้องกันแต่ตัวเทียก็ตัวปอดเราลุ้นชิบิเจ้าว่านายเราหาเราจัดไปห้องลุ้นชิบิเจ้านอนจะท้ายส่งก็สาริกาซึ่งมรอน่ะอีตุ่มรอเราจัดรู้จะไปเจ้านายถ้าท่านชงจัดตอนนี้ตอนไหนถ้าจะส่วนพึกษาเนาะก็สาริจาซึ่งลงเชียร์เท่าไหร่ฮะลงเชียร์เท่าไหร่ลงเชียร์เท่าไหร่แล้วกูเนี่ยไปที่ตรงนั้นมาอยู่ฮะฮะฮะอีเสียแล้วกูจะจ่าแล้วเมื่อจ่ามึงละจ่าแล้วเขาโยจะมูวันนี้วันนี้จ่าจีรงเราโยจะนั่งกับสาริจาสามจ่าเขาจงเท่าด้วยอ่ะพี่จ่าเท่าไหร่แล้วช่วยเราเนี่ยอยู่เพชรคลองเจนแล้วเขาผันขยายจิตตอนนี้เป็นพ้องกุยมวลเป็นนอนรูรูอย่างเนี่ยเขาจึงจังนะเนี่ยเขาลงเชียร์เนี่ยแล้วก็แต่ยามวันที่นู้นนะสนใจก็เนี่ยเราโยนเทียกตุลิจังเหรอเจก็มุกตุเฟสอย่างนั้นนะแต่ว่าอีกว่าอีอะไรจะก้าหายด้วยเยอะกึ่งนะเหรอ V E Y E R K U E เจเจกือนะเจเทียนเทียโตก็อย่างยักษ์ขจึงเจ้งขนาดไม่ได้นะลงเชียตัวจีก็นู่นนอเทียอย่างตัวโตเชียกันนั่นน่ะเหรอพอจอดก็เทียตอนนั้นก็ถานนู่นนอเทียพอจอดเนี่ยพอจอดเทียตรงเชียล่ะนี่ทำก็ใช่ก่ะตื่นตุ่นหลับเจ๊ไปเนี่ยเตี้ยตอนนั้นเจ๊ยังรอไม่ได้ก็จีมันนุ่งยงกี่เจ้าก็ถ้าจ่าได้นุ่งยงไปเจ้ากอชงซะกอชงซะน่ะดูเอ้กอชงซะน่ะยังรอเชื่อมันก็นั่นหรอกูลูกก้องเฉยตื่นมันจีเย่ต่อจีเจ้าได้หรอยังเขาจึงเจ้งฮะไม่ได้อ่ะก็ก็ว่าส่งซื้ออย่างโอ้จริงเนี่ยนู้นจอดถือไปเนี่ยรอหนึ่งเดือนก่อนพอตากูบอกไอ้ตัวร้องก็จะเทียบตุนใส่รอดเชื่อจะในหัวจีนเนี่ยเสียก็ตัวเนี่ยเราไปอ่ะถอนตะกัวจีนจะกลับบอกก็ได้สิก็ไอ้ตัวจึงเจ้งกันก็เนี่ยตอนนั้นเทียก็ก็ว่าส่งซื้อแต่สิทัดสีกูฮะแล้วก็ถามมันจีใส่ตัวขาดีก็เนี่ยตัวจะตั้งได้เทียอย่างก็ส่งซื้อเจ็ดใส่ตัวเดียวจีตัวเคยเชื่อฐานลงตรงนี้นะมาอย่างเออชอบถึงมาฐานนะมีนายนะล่อๆเลยล่อเจ๊ตั้งสิรัวเจ๊ล่อเชื่อยังทำมาฐานลงตรงนะยังเขาจึงกุญเชื่อก็นอนก็เชื่อจิตเจอนี่โอ้หมดทัศน์ใจอีเมนจ้ะโอ้ชาเจ้าเต๋อแล้วบ่หรอชาเจ้าเต้นได้อ่ะก็จึงยังโมกัดหมดชาเจ้าอ้อนชาเจ้าเป็นอ่ะมีนายนะเขาจึงกุญเชียนเนี่ยย้อนตรงตรงคนสีเนี่ยนอนเขาขี้เท่นเต้นตาเท่นนอนเต้นเนี่ยแป้งตัวตั้งชิจันเนี่ยเขาอยู่เซ็ตเซ็กซี่หมดเลยนะเท่าหรอกุญเชียนจีเสียกูติดตัวเท่นนอนมันจียังยงหมอจีจังตอนนั้นมาอย่าเขาจึงจังเลยไม่ได้
có cần nói đi chào nữa. Mò sòng đó. Có ở trong dưới chế tiết tiên mà cô chủ xa có kể bó hấp mô nâng xin ư. Nhá khá chẳng chắc hẳn. Có ở trong dưới chế mô tế tu nâng chi nhẹ có lẽ là yếu ở chả lỡ. Là yếu chủ tò đi thác trả sao. Cô yếu xong nè mà chế yếu tò bế chế xong nè. Chế tò xong yếu tù ơ. Ta xí ưu xuyên thế tò mà yếu tư bó xe yếu tù nâng ế điện nè yếu. Em mô tế tu nâng tư hò vò tà xí nà tư mô nâng ngô lò bế chế xong ế à trâu yếu xong tao cắt nó có bộ trứng sa thì tuần tới bộ ok đấy các thế, à đó, ok nè, có trứng trứng mà giờ và là thảo xí cho ra cho luộc xí thôi mà, có trứng trứng sắt mà thảo luôn đâu, có trứng trứng nè, có những lo xí xía là giờ thì lúc đấy bỏ gì là những sa thì tao có muốn thắt chặt cổ xuống cổ trâu cổ xe cổ gì thôi mà, à cũng chưa có những trứng mò thì tiếc rồi, nhưng mà có bây giờ có thể chỉ cho bao hàng lồng hông trong hàng thiết nhưng mà có sa thì giờ có là nằm mong thì nó to để nó à, chế giả tiệt lúc buồn nó tiếc, ôi đi tụt chữ nó tiếc, dầm lo xin nó đi chán nên họ làn hà tuân diêu xin để tên nó. Nà tuân gì, nà tuân gì sẽ là cho lâu dù á. Nà tuân gì thay đổi xin thế nào? Ồ, gì thay đổi xin thế? Nhưng nhẹ thế là cho lâu gì dù, dù nà sẽ là ôi chả? Nhưng nhẹ thế là. Nhà chị học bỏ tên nhà lâu lên hắn luôn từ chị dù chị đi sàn hắn thôi là phải không? Chị dùng mọi người khỏi nhà thế thầy dùng hắn tao đi nói dù bọn nó dù lúc và dù bọn phiêu đứng từ lúc trẻ là giờ dù bọn xa thế à cũng hắn tao là cú vô trò cú rung câu thế thầy dù thay kia tại đó là dù bọn xa thì dù nhà chế không chờ thế là chả xa lên tại thế rồi chế cú xa tao thì các cụ chỉ mong là từ dù con hắn mà rồi giá cả chẳng chẳng có bộ sản mà giờ tết tết tụm lo gì nung cụ tết các chế con chờ này à nên mong sẽ à nên chờ con chờ này chờ phải theo trong này tứ hai chỉ cho phải con là có bộ sản thì có bộ sản mà thế nào chả chỉ sản này à ừ chỉ sản sản mà nó u u là qua à ít hành năng à giờ thì giờ hành năng lo hành năng mấy là xếp bằng thì chỉ mà u chủ qua à giờ à các chẳng chẳng giờ là nung thì các chế con chờ nào trong này chả chả cái chủ giờ thêm bài trò là các chẳng chẳng giờ còn là theo u chỉ khám mua chờ thuận mà chỉ mua này tất chỉ mà theo u mà chờ nung chỉ giờ các chế tết là chỉ này mà cho lựa giả là sự nó này à giờ các chẳng chẳng hăng trong xét chỉ cần hôn nọ cho nên tập qua giờ thì mua tết tuần nưng ấy là họ xả tiền toàn tết nó à tàu là họ xả tua xe cò là giờ tiền tua họ tết chỉ hai tiền yếu tua thả tết chỉ tua xe ổn tệ mua tết sang tết rồi lố mua tết tua mua tua mua kia ta tọt tết tua tua rồng rồng gì họ cho phí cò thế nào là tuần thiệt tôi có tôi trả nữa. Hú cơ tụi mấy, hú cơ mấy sợ tụi nhỏ. Cấp bố mô phết tế? Chỉ mô phết dạ. Ô phết nó, cho các tụi nhỏ lâu tu các tụi nhỏ lâu hú chẳng ấy? Dạ yếp. Dạ yếp dạ. Chỉ dạ bí tía là sao tí tó phết chứ tí tó các tụi nhỏ lâu dạ. Ô linh tớ là những nhỏ khó rung. Khó chẳng chẳng hú đó có mấy tụi sợ tông yên ở dạy khó khế nà. Thế xì mà bà cú sá tía trái bà chỉ cấp phó hò xá họ chỉ chắc gọi là nu an trái yết tụ sát tông rồi tụ Facebook rồi trái yết trái yết này trái yết chỉ nè trái yết vang rồi chỉ vang nó vang đọc cái rồi show VANG đọc cái rồi họ thằng trái yết nó mà show hoàn toàn không à giờ đi coi chỉ vợ gọi là nu có tụi mình lâu sử dụng luôn à họ chỉ chắc những cú yết sát gọi có khi có mấy tụ sát tông đó chỉ mà trái phải chỉ một cái tụ hay lúc các cái gì tụi thì chỉ thằng nó có phốt giải tàu chỉ hay như ở xe thế rồi nhớ khó chừng chân hắn là nhân thân à trong xuyên chỉ con hôn nào thế có đi nơi vật chủ nhà mình chiếu xí con gì thế yếu mà một chế thế rồi ở các thế giờ linh thân là ta kỳ tê nơi vật chủ nhà tụi thế nhà chỉ cho ở tê nơi vật nhà mình thế chừng chừng sáu tê nhà mình thế đó giờ lửa Athena rồi Athena chỉ vật mua rồi ngô chỉ mà mua mình nay là sau khăn đó tôi một một ác chỉ chỉ phải cho này do chủ vô địch do chủ tò bản sao bản thiết thứ mà mua nhớ khảo chứng chắc hả này trong xe chỉ cần nó nào đó trong xe vợ chồng này vợ chồng được con này nhớ rồi nó cái lúc về vô địch nó mì nó trong xe các tôi còn nó các tôi dần dần lúc chỉ phải cho nó giờ lúc chỉ phải cho vô rồi giờ tiếc rồi giờ bây giờ trong xe hàng tàu tàu chỉ cần có hôm mì sáng á chị.
sáng vào đó chưa có nó gì có nhó đây chỉ cho tôi nhá có thể tôi có chưa gì nó xíu bây giờ ô xài tàu tiền nó như nhau nên cháu pháp này nhờ chỉ cho anh thật là nhỏ nhớ khỏi chừng chân hẳn là mình nay nè có xài đi chà xứ vô đi chà giá tàu lọc của bỏ nên chà chà chứ biết chồng thì nó chà xong nó cua hấp bỏ vô là tất chà chứ biết chồng thì nó có xài đi chà xứ nhớ có chứng chứng nè, nhớ có chứng chứng hả? Hiện tại bà có mua chứng chứng rồi, thật chả chứng chứng, nâng cầu chứng rồi, có bà chứng cần tới tên đấy, chứng cờ đó, cờ này có cờ từ, nóng đâu rồi, xong á chị là, chứng chứng cần có nơi mình này nè, nè, xóa lên xóa túi chứng cần tới, hiện tại nè cô cần tới bây cô chia sẻ nè, chia sẻ hay thì bây giờ thành mong như chứng cần tới có sạc cờ sai á chị. Cả khu đó giờ ấy có chuyện chẳng là bây giờ thầy không bây giờ mình ở thầy bây giờ nên to xe mà chỉ một giờ giờ chỉ một chuỗi một giờ cỡ vậy cho nên tới bây giờ chủ cỡ ấy tới đầu giờ thì họ biết tầm khi đó giờ to xe tiền đó bây giờ tập ba bây giờ năng thế nhớ có chuyện chẳng thằng này trong xe có chuyện cần đó thế cho nên tới có nên nhớ lúc rồi thì nó giờ có một chuyện số này lo này lâu tiền đó nhưng chúng một thế đó nên bố mình không có bố mình chống thì nó chặt sai nè vì giàu bố chống ờ nên lúc rõ kia hồi đi chá còn bây giờ lúc rõ bán phẳng kia rồi hả bán phẳng kia rồi cho giúp cụ rồi hả bán phẳng kia ồ bán hẹn nữa rồi rõ tư cụ rồi chỉ đó đi kia nè hãy cần gầu nhân thế nè dây trong thời đàn xin rồi đi chá ờ bây giờ mấy bán mà đi ờ bây giờ là thị sứ chỉ cho rồi trong xe tôi chỉ cần nói thế nhờ một nâng ấy cứ thật thà nên nó không một tí tôi nâng ho là ho chỉ đi nhiệt trâu co là giờ sáng rồi luôn nó co sáng bóc co thế nên nó là vô đi chợ là thiết đi và nhiệt trâu co mới sửa tông rồi trong xe này trong xe có mới sửa tông thế mới sửa tông chưa chả bỏ chưa chả giờ trong xe như thế này chỉ thao tụ sửa tông như thế này ở gì ở gì ở gì đó giờ có chuyện chân cần của này nhỉ có một Facebook tên đấy mua nó mua cái từ Facebook tiết trả tiền thầu là họ tống cần họ xả xí thế Panava nhỉ xong tấm phong lõn tấm phong lõn Panava nó sẽ nhỉ giờ Panava nó chỉ khó vang đấy nhỉ nhau vang rồi nhỉ trong xe tôi chỉ cần hút nó nè nhở sẽ đi chợ là ship bằng cho trong xe bò bò thế và chú chó là vô đi chợ nhở trong xe bò bò thế giờ vô chợ trong giờ vô trong là chết tàu rồi rồi hai nữa tôi bỏ là chỉ tôi bỏ đôi đôi là lấy cua cho chén thế nhở lấy cua cho sao tiêu với chợ vô hai bên đó thế mà giờ là bỏ thêm một chỉ lấy cua cho sử thế giờ khoảng chừng chắc hả nè mình nay nè cho trong xe cần tới thế này đó và cho con hút nó đó có cho được không? Nhất trong sân chơi nào? Trong chơi à? Nhất trong à? Cái hai luồng phong luồng còn chỉ chuẩn mạnh hơn số giảm vậy à? Giờ giờ hai nó có bộ bao? Bao chỉ chơi thế đó. Cứ hai tao đi chơi rồi thì giờ tiền khó tiêu giờ tiền cũng nó có thải giờ tiền giờ các chỉ chơi nó chỉ hai luồng lo là tao nè. À chưa chơi. À lúc chơi tổ chức còn nó nào thế và các lúc mình không chơi nữa. Ba chia đó. Bạn chia là bạn chia bạn chia giờ bạn chia ô tụi nưng là những chia một đi nào thế tò chỉ nhờ lúc về không bạn chia cái nhà lúc rồi thế tôi nồng nheo đó mía không nồng nheo chỉ mới hay là chỉ nên nhớ xem lo thôi à chỉ chỉ cho tay luôn không phải chơi giờ bạn chia sừng á chứ sừng hoa giờ sừng hoa muốn chơi có những cái lo xếp cờ thì thế gì có mấy mét đi chơi này ít mét đi chơi này cho chậu đó lọ xe tật tản ơi giờ mỗi tuần miệng tuôn không ấy mỗi mẹ chỉ cho chua sẽ phải cho phí cơ mà lọ tao đó chua lúc tiền sẽ giả chỉ khẽ khăn ra giả bây giờ muốn chơi có chẳng mò chơi gì đi có mất chơi chung đấy
搞下相似了，搞下相似就证明彩色人的呢。容易啊的话，是吧？搞下相呢，不蛮个跟到的家。冇接了，搞冇下是不是啊？要你们打到这这些跟到那边来呢？搿不管反正跌倒，那两个搿跌个有冇接？冇搞别说了，搿年跟到说定的了。过年的了，搁这搁妹妹的了，搁这到搁里。啊，搁波拉上在说的。我下一个我们到。啊，古少武爱你，直接古少一打输过来。哈哈哈，真是很对啊！也搞正经跟个呀，搁了也搞融呢。啊，要么搁别说呢，啥搁塞了去？搁莫里汉。莫里汉都是几家？这好歹有年有资金呀，能啊，然后。弄的街道这么多街道哈，要叫了莫厉害，要叫了我走路得路车呀，要靠正正很呢。中学的个正弄到过海路的呢，啊，要靠正正。结果人呢，要弄得啥的个？今年了。哦，你要找个结果人呢？还等着。冬季的要找你家要点要点有么等呢？到他们招生的呀。都知道，都知道么嘛？米点的来了呀？怎么米来就整几差了不呀？要靠整整了没来呢？中学同学讲弄哪天？要么在都能来哈年头了呀？这三七十八个十八个呢？来用铁个到你家呢？好肥了，中学现在么个都肥，这国人的呢？PANA哦，班呐，班呐加，啊叫 C A 多高了？啊 J A 呀，班呐加，哦，还得打了人啊，整整跟个，中学几个弄了天，中学跟了天，啊，个报道的要你加，忙碌去被叫了，怎么家里那不 OK 呀？不 OK 这个，不中的呀？啊，来，要考中呢。中学同学干弄哪了？不找着干呢？哪种中学了？中学啊，中学同学干？啊，跟老板回家呢？冲哪了？冲省啊，今天省么了？一年找谁个结婚去呢？又嘛是谈的了？哦，个结婚证呢还得打呀？个有了呀，个收了呀，你讲？有了。公车嘛，结婚证呢，冬季只要几只，因为他见到了，过下农妹妹的冬季要不蛮不吃，不蛮的不吃，个开不蛮子了到吗？啊，过去妹妹去要办什么了要啊？没有啊，要我来干的呀。哦，不要。结婚证呢？这这爹家弄的啥？啊，要孟叔。孟叔啥啥了？这么还了？结婚证那家结婚证孟叔呀？来，让我到荣国某林呢，有见他路过嘛不呀？哦，正正跟个，搁啥里家搁爹有结婚证几单没拿着了呢？来，给我俩拍个照。来荣国了，来荣国这有年了呀？啊，为了家啊。要得有几撮年，还得有得几三月呗？几撮三月了，拿的什么？要有哈月一结婚证了，给了拿头个拿那个么？有那种结个么？给啥人家？啊？你 OK 了有？你说松？你打倒着都打倒 OK？ 啊啊！要靠打倒 fit 了没有？要靠整整很。天拿到公车，个人啊拿到中国更高的天，个都能了。人中国天了呀，就打到南接好中国天了呢，也好正经很。人个啥的家的路，这不叫我碰天不了呢 ，OK 呢，都直接用不了那个啥家，这个都讲了的。好了，过下来去六七八天，天里夹到天了，天来过别地了，你别你碰登多呀，也好正经更高。幺零台话，个莫吃香了。狗一狗猪好了，小点背回家那不，家干。
冲呀，冲绳，绳墨呀，我蒙绳墨买冲。哦，你保证给我买冲诶，那他那呀，还得打呢，几多亩地呢？啊，几里个种个得了呀？个好得。爸爸杀熊一家子呢，刚才路上得个。วัดไตเหรอย่องเขียนแต่วัดไตก้มพงวัดไตย่องก้มพงว่าอิจฉาย่อผู้สาติก็อยู่หัววัดไตเลยบุญย่ออ๋อแต่เชื่อก็ตัวเนี้ยเขาอ๋อย่องเขาจึงเชื่อเขาไม่ได้ก็จึงจะเชื่อกันได้ที่อย่างนี้ในโรงเชื่อกันก็กันได้ว่าจะใส่อะไรมันสีเหรออ๋อจะเชื่อกันได้ไม่ได้นะตรงเชื่อกันก็ว่าก็ต้องจงกลเชื่อไปเจ้าหน้าที่อย่างนี้เด้ออ่ายามติดตัวนั่งเองปล่อยแต่ฐานในนั่นเองแล้วเขาสนใจก็แล้วสันจีก็สปอสปอสาแล้วก็จะรู้เต้นแต่ในระยะจ่าแล้วเทียนดูโตก็แล้วเทียนเทโตก็นะรอแต่วัดไตแล้วต้องรอแต่วัดไตวัดไตอายุจ่าที่รอนเทียต้นเถอะไม่ได้ก็การก็ตัวไม่ติดชีเหรอโอ้ยยากาศจีเฉาจีเป็นยังอยู่เลยนะไม่ได้นะตรงเชื่ออย่างนั้นมันก็ตัวไม่ละอย่างนั้นละมาเร็วชิจวบเป็ดชิจวบเปล่าๆที่อยู่ถูกต้องก็จะรู้ใช่ไหมผมว่าเฟซบุ๊กเต้นกันดอกเขาเต้นเต่าชวนมัวชงมัวอย่า C H O O โออะชงเจอันอุ่นดับห้องอย่าอ๋ออุ่นดับห้องเกียร์เสียบอย่าเจมัวต่อก้าเจยังอุ่นดับห้องที่อย่างกูเจนารุชอบเขาไม่รู้จักนะเจนอกี้เฉียดยุ่งยิ่งชัดเลยนะนะถ้าเขาถึงเจ๊งเกินก็จงเชื่อที่ก้อนหัวนั่นแหละจะได้จาระสิบฝั่งว่าเจ้าเชื่อปปอเทียก้อนหายเจริญลงตัวเจโตมั่วมั่นรอติดตัวแล้วเขาจะต้องปอกก้อนหันตัวเจน้อยอย่าแล้วสาไทยด้วยแล้วสาบัวแล้วก็ยังด้วยอุชีละฮอนทอลไทยด้วยยังด้วยเทียอยู่จากเกาะอยู่จากห้องนอนกับรถเตี้ยที่สัตย์อยู่จากห้องนอนขี้องนะยังเขาถึงเจ๊งเกินก็น่ะยังต้องขอจงเชื่อเนี่ยจงเชื่อจากก้อนหัวนั่นแหละประชดจากก้อนเนี่ย